บายดีพี่น้อง สบายดีตอนเที่ยงๆ หลังจากเสร็จพิธีเพิ่น เอาใจเย็นๆ ไว้ ยังครูอาจารย์ยังใส่เสื้อลูกให้เพิ่น ให้ ใส่เสื้อให้ลูกอยู่ คณะยูทูบเบอร์ทั้งหลายที่มาเล่นกิจกรรมก็ได้พี่น้องบ้าน เด็กน้อยผู้ฉลาด เด็กๆ ก็ได้เปลี่ยนเสื้อแล้วพี่น้องเอ้ย สีเหลือง สีเขียว และการต่อไปนี่ที่เรา เขียวหุงอยู่จ้ะ และการต่อไปเฮาสิจัดที่นี่ยังต่อไปเฮ็ดได้ใด กิจกรรมเฮาเริ่มจากเอ็กซ์ก็ดึงเสื้อก่อน ขณะนี้ก็จะรอรับประทานอาหารนี่แหละพี่น้องเอ้ย ดึงเสื้อตามเอาเด็กน้อย กิจกรรมกันต่อนะคะ เด็กน้อยจังผู้ใหญ่ตาม ผู้ประกาศข่าวก็คือเจ๊พัลล่านะคะ ให้ผู้ใหญ่ ตอนนี้ขึ้นใจซะก่อนเนาะ ได้ไมค์แล้วค่ะ ได้ไมค์ไปครองแล้วค่ะ เรื่องเงินรางวัลกะตาม ไผได้หลาย ผู้ใดได้ไผผู้แขนหลาย เอามาสู้ติ จักหน่อยเนาะ ก็เป็นว่า สินน้ำใจ ไปเด้อ แม่ สินน้ำใจแล้วก็ว่าอยากให้ ได้ยินว่าเพิ่นอวยพรให้ได้ผัวปีละสามคนแม่นบ่ แต่ว่าการแข่งขันกับคันบ่ชนะ ได้เปรียบได้หลายบ่ นี่แม่นบ่ กีฬา เอาไปใส่ กีฬานี่มีกีฬาผู้ใหญ่ก็มี เจ้าคือบ่ได้หลาย เมียไปแบ่งเอานำเจ๊เจี๊ยบเด้อคันบ่ได้หลาย ทางอนุบาลเนี่ยมาแจ้งว่าครบแล้ว เดี๋ยวสิมาร่วมทำกิจกรรม เจ๊อำมาลาเพิ่นก็จะมอบเสื้อมอบหยังเรียบร้อยแล้วพี่น้องจ้ะ มีทั้งสีเหลืองสีเขียว อยู่ทางนั้นก็สิเป็นโรงทานนะพี่น้องเอ้ย สวยๆ ฝั่งทางผมก็สิเป็นแผนกโรงทาน ผมก็นั่งกินด้วยทั้ง ในตังนี่แหละเพิ่นสิเอาผ้าส่งไปหา ผู้สนับสนุนนะ ผู้สนับสนุนเพิ่น สอง สาม สี่ ห้า หก เจ็ด บ่ได้ถ่ายจักเทื่อแล้วบ่ อันนี้ไม่ได้ถ่ายนะคะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 หลานหน่อยก็ดีใจแฮง มื้อนี้ได้เสื้อสีเหลือง อุ้ย เขียว แล้วก็สิมีรางวัลให้ 10 คน ว่าแม่นบักม่วงหล่นล่ะพี่น้องเอ้ย อันเห็นว่าได้ใส่ อันใส่หลายสี บรรยากาศในโรงเรียนพี่น้องจ้า อันนี้คือเล่าประวัติหย่อบ่เฮ้ย เขียนต่อไป แม่นาทีกัน เฮ้ย อันนี้คือเล่าประวัติหย่อมันบ่ แม่น ประวัติหย่อ ที่เป็นมาของอันพวกเจ้า โดย เป็นที่เป็นมา บ่แน่เด้อ มื้อนี้อาจจะได้ฟังลำเด้อนี่ มีบ่คะ ก็อาจสิมีอยู่จักตอนสองตอน มีบ่เนาะ ได้พี่น้องเพิ่นสิแสดงงานละครเพิ่น เพิ่นก็สิมี ละครลิงบ่ อาจจะเป็นละครลิงก็ได้ เป็นลิงแบบนี้ ตายแล้ว จะได้ก็สิขออนุญาตมอบให้จังได๋ เอาไปเรียกจังได๋เด้อ โดย ขอบใจ อุ้ยนี่ ขอโทษ ใส่เสื้อผ้าแล้ว เฮ้ย บ่ทันหิวบ่ กิจกรรมด้วยน้อง ๆ เดี๋ยวมาเบิ่งเด็กน้อยดึงเสื้อ ใส่เสื้อผ้าแล้วมานั่งตังเด้อลูก มานั่งเรียงกันนี่ น้องเต้ต้า น้องตี้ น้องต้า บ่หยัง บ่จื่อ ไปหากินโรงทาน หากินโรงทานบ่ น้องๆ ขอเวลาสัก 10 นาทีได้มานั่งเรียงกันนิดนึง จัดไป เด็กน้อย เด็กๆ ลูกหลาน สุขุสุขคน บ่ได้ใส่เสื้อ คือหม้อใหญ่แท้ คือหม้อใหญ่แท้เจ้ ถ่ายรูปให้ผู้สนับสนุนเพิ่นก่อน มาลูกมา เขาจะสิไปเล่นกิน มาเพื่อเป็นตากล้องให้เด้อ เอาสามถ้วย ใส่ชุดไหม ใส่ชุดบ่ เวลาเล่นกิจกรรมนี่ต้องเฮ็ดเต็มที่เลยลูก คันบ่ชนะบ่ได้เงินรางวัลใด มักกะโรนี มันแซ่บแล้วแม่นบ่ บ่ต้องปรุงหยังเนาะ พอแล้ว อร่อยเหาะ อร่อยเหาะ สายตาคือเป็นอันนั้นซะ เอ้า อย่าบ่เชื่อ อย่ามองตาได้ไหม ถ้าเธอไม่ชอบ เฮ้ย นี่แล้วแถมลูกชิ้นให้ ลูกชิ้นกระดูก บ่แม่นลูกชิ้นเนื้อ เหมาะกับเจ้าเด้อเด้ ยากกระดูกตลอดเลย งั่ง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 เลย นี่นะลูกชิ้นมาม่าอยู่บอกว่า แบบเข้าไปเปื่อยอยู่ท้อง ลูกชิ้นกระดูก อ้าว ก็เห็นเจ้ายากกระดูกดีนักเนาะ เขาก็เลยให้เจ้า เจ้าบ่กินเปล่า ใส่สุด เด็กๆ เปลี่ยนเสื้อผ้าแล้วมาทางพี้แน่ แม่นเจ้าแพงข่อยเนาะ สุคนเด้อ บ่ได้ใส่เสื้อสีแล้วนะ เนี่ยเขาประกาศเลย เสื้อสี แซ่บบ่ บ่าวเป้ หอม หอมมัน เขาจะเป็นกิจกรรมมีแม่นนะคะ ไม่แม่นนะ คุณครูเอาเด็กๆ มานั่งเลยจ้า เพิ่นมาถ่ายรูป ไม่ได้บักโป่ง แม่นบ่ โป่งบ่จับเดาคือมันนั่นนะ มันแตกเร็วโพด แม่นบ่ เห็นได้สะ เอาอันนั้นมาอันนั้นใส่ มัดใส่แอว มัดเอา มัดใส่แอว มันจังนั้นแตก มันแดดๆ แบบนี้ ข้อยว่ามันแตกเลยแหละ จับยัดใส่มันก็แตกแล้วเนาะ อีหยัง สาวร้อยบ่กิน หมายความว่าแนวใด เจ้าบ่เป็นตอนนี้ครับ ดื่มกินแบบเย็นอาหารแล้วนะครับ แก่ไม่กินเหรอ ก็ว่าอยู่ แม่เก่งกินแบบโกโก้ ค่ะคุณแม่ แซ่บบ่เจ๊ แล้วทำอร่อยอยู่ค่ะ แล้วก็เป็นคนตากแดดนะ แต่อย่าทำค่ะ เขาโฮมไหมลูก เจ้าหยำ เดี๋ยวตีนไก่มันสิยุ่งนะ จะหยำอะไรมันละลายในปาก อร่อยหอม ไม่หอม หอมไม่ได้ อ่ะ แพงอีก ข่อยบ่ได้หย ำ ยังเจ้าคือแพงข่อยแท้ มีแต่ตอนงาม ๆ โอ้ย บ่แม่นกระดูกหลอนบ่ ไม่ก็มันได้เห็นข่อยเฒ่ามันเอาแต่กระดูกมากิน ตอนนี้นะเดือนนะบ้วนแล้วสองเทื่อแล้วนี่ บ่แม่น จะเอามาให้บ่เห็นสิ นี่ละบ้วนซีนมันออกจนเบิดอันนี้ เบิดไปเลย บ่ เจ้ากิน ไม่ก็มันได้มันสิกินเบิดเปล่านั่น โอ้ย อีตนมือกล้องเด้ เขาโฮม เขาโฮม มือกล้อง มือกล้องกระเด็น ข่อยอีตนซุบเจ้านั้นยืนกินตากแดดเดี๋ยวนี้นั้น เออ เขาไปนั่งอยู่โฮมผู้ยังสิไค แซ่บบ่ กินจนบ่ปากบ่ติง โอ้ เฮ้ย เนี่ยครับ กินอิ่มเลยค่ะ ติบานบ่ขึ้นเด้อเจ๊ กินหลายเด้อ ยังสิกินข้าวอยู่ได้ ช่วงนี้กำลังเจริญอาหารเนาะ กินหลายๆ ให้มันตุ้ยทันข่อยเด้อ ผ่าแน่เด้อ ผ่าแน่เด้อกันนะ สาวร้อย เจ้าอย่าพาล่ำหนาเลย ขอย่านสาวร้อย ข่อยน่ะล่ำหนาไปก่อนแล้วเดี๋ยวนี้นะ ไป สาวร้อยไป บ่าวเอื้อเป็นตากล้องอีกแล้ว รอกินนะคะ รอกินเด้อนี่นะ มีอีหยังกินทางนี้ น้ำแดง อยากให้สบายกินมากินนะ เอาน้ำแดงให้ลูก ผสมกวบผสมกันนี่ น้ำแดงให้ลูกบ่ นางเอก ลูกเขามากินน้ำแดง เออ ลูกเจ้ามากินน้ำแดง โอ้ เอามาถวายเจ้า เจซี นางเอก กินน้ำ โอ้ กินน้ำส้ม นางมาลายไปกินน้ำนางเอก ปกติเจ้าต้องกินน้ำ เอาน้ำแดงจ้า เสียมื้อนี้แหละมึงเสียหมดหลาย หมดหลายก็ต้องหลาย ไปบอกมันเด้อ อย่าให้มันผิดคิว เบิ่งเด้อ เบิ่งเด้อ เจ้าสิเป็นนางได้บ่ อ้าว มื้อนี้ฉันเป็นแม่เด้ สบายดีอ้าย สบายดี เจ้าเนาะ เสี่ยใหญ่ใจดีพี่น้อง มื้อนี้ฉันรับบทเป็นแม่เด้ โย ยายทวดแล้ว ฉันนักเกียบเป็นแม่ เธอต้องเป็นปกครองนะจ๊ะ เอ้า ยับมาเจอนี่จ้า เอามาเล่นกันค่ะแม่ กะเดียวเอามากน้ำโคกบ่แม่นบ่ พูดอะไร น้ำมันยังไม่แข็งอุ่น น้ำลาโคก ครบแล้วบ่เนาะ เดี๋ยวเอา เฮ้ย สิพ่อลูกสาวสิ ไปเอา เออ ยับไปหุ่น ยับไปหาน้ำแข็งหุ่น เวลาที่ไหนพาเว้ายังเว้าดังๆเด้อ ลูกสาว ไปถามว่าดี ลูกสาวคืองามกว่าแม่ ธรรมดาเลย ตะกี้แม่ก็งามจังซี่ล่ะ แม่นบ่ เออ ต้องเอาเข้าทีมนำได้ ทีมเฮามันบ่ครบ เออ แต่ต้องทำทีมนำเด้อ ลูกฟุตบอลเป็นบ่ ตีเป็นได้ เขาเป็นก็เข้าไปให้เขาตีใส่ค่ะ เขาเป็นก็ต้องเข้าค่ะ ว่าจะเป็นทานเนาะ อย่างน้อยก็ต้องเอางามๆเข้าไปนำในทีมน่ะ ไม่ได้เอาเผาๆเข้าไปเนาะ มันจังหนังเหนียว ตบใส่จังหนังเหนียวเลยหักแล่นบาด ไล่บาดบ่ทันน่ะ เผาๆแล้วมันหนังเหนียว อันนี้จะเป็นชุดกีฬามาจากอำมาลาสนาม ผักกับผักและสี งามคือเก่า สนับสนุน ชมชมชมเลยมานั่งนี่ ใหม่เด้อ มายืนนี่ ก่อนอื่นก็ต้องขอขอบคุณผู้ใหญ่ใจดีนะครับที่คอยสนับสนุน จะออกแห้งไรไอ้เนี่ยผมมีนมเลย โอ้ย ของข่อยนี่กันง่ายอีกนะคะ ข่อยบ่ได้เอามานะ เอาไว้อยู่เฮือนผู้ซักไว้มันทันแห้ง คือเดียวฝากไว้อยู่เกาหลีคือเดียว ทีมตุ๊กทีมตุ๊กถูกยึดติดจาก กทม ครับ เพื่อเสนอให้การเสียบหาอุปกรณ์ เอาน้ำโค้กให้นะ ภาษาพัฒนาโรงเรียนเป็นเกียรติให้เกียรติของทีมจากโรงเรียนในวันจันทร์วันนี้ครับ ส่วนทางด้านโรง เพิ่มพลังกันครับ ตูดกินจนส่งขาดไปแล้วมื้อนี้นะ นี่ มือน่ะจักมือเดี๋ยวนี้ มือนี้มันบอกว่าอย่าหยาดกระดูก บ่ได้หยาดที่เจ้าหักษาให้ข่อย อย่ามาแพงข่อย ยังแพงโดยกระดูกเลี้ยงข่อย อะไรนะพี่น้อง จำคลิปหน้าจ้า สบายดีเบิดสุขุสุคน สบายดีเด้อ บ่าวแป๊บสาวลอย สบายดีเด้อพี่น้อง อยากให้